បន្ទាប់ទៅនេះសូមអញ្ជើញស្ដាប់ភាគទី2នៃកិច្ចសន្ទនានៅថ្ងៃទី1ខែកុម្ភៈឆ្នាំ2014ដើម្បីរកដំណោះស្រាយអំពីបញ្ហាកម្ពុជារៀបរៀងដោយសមាគមទេពនិមិត្តរួមជាមួយនឹងបដិវត្តកាឈូទុកអីក្រោយសម្រាប់យើងធ្វើការវិភាគដូច្នេះសពថ្ងៃរឿងប្រទេសខ្មែរមិនមែនរឿងខ្មែរនឹងខ្មែរទេគឺរឿងខ្មែរនឹងយួនដូច្នេះដើម្បីវេកមុខថាតើសត្រូវយើងមួយណាដែលយើងត្រូវតតាំងលុះត្រាតែយើងបង្កើតក្រុមប្រឹក្សាអន្តរការមួយដើម្បីជាជំនួយដល់នយោបាយដែលកំពុងតែកាន់ស្ទះនេះអនាគតនេះបាទដូច្នេះខ្ញុំសូមអរគុណហើយនឹងសូមជម្រាបច្បាស់ថាទីប្រឹក្សាអន្តរការជាតិនេះគឺបង្កើតឡើងសម្រាប់មានន័យថាគឺខ្មែរត្រូវតែចេះជួយខ្មែរមុននឹងឲ្យបរទេសជួយយើងត្រូវជួយខ្លួនយើងសិនដូច្នេះកម្ពុជាត្រូវការប្រជាធិបតេយ្យពិតប្រាកដកម្ពុជាត្រូវការរស់តែគ្មានការគៀបសង្កត់ពីសំណាក់ជនបរទេសណាទេគ្មានការគៀបសង្កត់ពីរដ្ឋាភិបាលណាមួយទេគឺថាកម្ពុជាត្រូវរស់ដោយឯករាជ្យពិតប្រាកដណារបស់ខ្មែរទឹកដីខ្មែរជាតិខ្មែរត្រូវរស់ដោយមានសិទ្ធិគ្រប់គ្រងប្រទេសពេញលេញអត់មានធ្វើការអ្វីសម្រាប់ដូចជាសពថ្ងៃនេះស្រេចចិត្តមិនមែនជាសត្វឆ្កែណាគឺជាមនុស្សលហើយយើងត្រូវតែបង្កើតក្រុមប្រឹក្សាមួយដើម្បីការពារជាតិយើងការពារនគរយើងការពារប្រឹក្សាយើងការពារប្រជាយើងមិនចេះតែតាមបុគ្គលពីរបីនាក់ហ្នឹងដូច្នេះយើងត្រូវស្លាប់កូនស្លាប់ចៅអស់ដូច្នេះសូមអរគុណហើយនឹងសូមបងប្អូនស្ដាប់នៅសម្ដីរបស់បងប្អូនយើងក្នុងពេលប្រជុំកន្លងទៅនេះតើទស្សនៈរបស់បងប្អូនមានដូចជាក្រុមប្រឹក្សាអន្តរការដែលយើងនឹងចាប់បង្កើតហើយនឹងធ្វើសកម្មភាពនៅថ្ងៃអនាគតនេះបាទអរគុណតាមគ្រប់វិជ្ជាបាយតាមពិភពការតាមពីគ្រប់វិជ្ជាបាយទាំងអស់បាននេះថាត្រូវតែមានគេហៅថាកម្លាំងធម្មជាតិត្រូវតែងើបកម្លាំងធម្មជាតិត្រូវតែងើបបើមិនងើបទេមិនឈ្នះទេខ្ញុំឧទាហរណ៍ជាក់ស្ដែងនៅទីក្រុងប្រទេសអ៊ុយក្រែនថ្មីថ្មីនេះគៀវឃើញទេគេប្រាថ្នាអហង្សាប៉ុន្តែគេមានកម្លាំងធម្មជាតិគេមួយកម្លាំងរដ្ឋាភិបាលហ៊ុនសែនគេប្រើមានដបងមានខែលមានកំភ្លើងមានអីទៀតអានគេប្រើហឹង្សាប៉ុន្តែប្រជាជនយើងឯងទៅតែតែយើងធ្វើអហង្សាអញ្ចឹងទេងាប់ទៅមិនទេយើងមិនមែនជាកើតមកជាមនុស្សពាក្យថាមនុស្សនឹងមានសេចក្តីថ្លៃថ្នូរណាស់ល្អណាស់តែយើងត្រូវថាខ្ញុំចង់ឲ្យថាមេដឹកនាំថាបើសិនធ្វើមហាបក្សកម្មសរសើរក្រោយសូមអង្គកម្លាំងធម្មជាតិងើបឡើងដោយលោកអ៊ីកំត្រេងខ្ញុំនិយាយថាដោយលោកអ៊ីកំត្រេងអំពូមានស្ដាប់ Facebook YouTube ទៅដល់អ៊ីកំត្រេងគឺជាអ្នកវិភាគនយោបាយមួយពួកឲ្យគឺថាហើយខ្ញុំសំណូមពរថាមេដឹកនាំទាំងអស់ទីគួរតែកុំបោះបង់ទីប្រឹក្សាទៅតែយកមកហើយគេហៅថាសេកតានឹងប៉ុន្តែក៏បោះបង់អ្នកវិភាគនយោបាយឲ្យមានបតិចចូលរួមចំណាយដើម្បីជាកលឹះមួយពួកអីអ្នកវិភាគនយោបាយគាត់គឺជាអ្នកធ្វើការទេប៉ុន្តែគាត់អាចសម្លឹងឃើញវែងឆ្ងាយអាហ្នឹងសូមឲ្យបញ្ចប់នេះខ្ញុំនិយាយទៅដដែលបានន័យថាសូមឲ្យកម្លាំងមហាបាតកម្មចុងក្រោយទៀតការឡើងមានឲ្យមានគេហៅថាកម្លាំងធម្មជាតិត្រូវមានលក្ខណៈថាយើងត្រូវមានសិទ្ធិគេហៅថាការពារខ្លួនយើងមិនប្រឆាំងគេមុនទេយើងធ្វើក្រោយគេប៉ុន្តែយើងត្រូវមានសិទ្ធិការពារខ្លួនបានន័យថាឲ្យប្រជាជននឹងបាទតែកម្លាំងបដាប់អាវុធតវ៉ាទៅយើងនៅក្រាញនីលហ្នឹងប៉ុន្តែបើយើងតបើយើងមានដបងយើងការពារយើងគ្រាន់តែការពារខ្លួនទេយើងមិនអាចដកបាត់បង់អាយុជីវិតទេខ្ញុំឧទាហរណ៍មួយទៀតគេហៅថាប្រទេសខ្មែរយើងគេបាទសិនជាទាហានជួមុខការពារព្រំដែនហើយជាជាមួយប្រទេសជិតខាងដែលការពារព្រំដែនដូចគ្នាទោះថាយើងការពារព្រំដែនដៃប្រទេសហើយឲ្យបណ្ដាប្រទេសមួយទៀតមានកំភ្លើងតែគឺអត់បោះគេបាញ់មកយើងថាម៉េចដូច្នេះយើងត្រូវមានសិទ្ធិគេហៅថាការពារសិទ្ធិការពារអញ្ចឹងយើងត្រូវតែមានគេហៅថាទ្រព្យប្រទេសជុងហ្នឹងឯងមានសិទ្ធិការពារហ្នឹងអាហ្នឹងជាសនំពណ៌ដល់ទទួលថាសូមឲ្យលោកបេដឹកនាំគ្រប់បណ្ដានានាការនយោបាយនិងគណៈបកសូមថាបើសិនធ្វើមហាបាតកម្មក្រោយសូមឲ្យបំផុសឲ្យប្រជាជនហ្នឹង
มีนมีนเผยมีนไทยที่ผมมีนบางกาเปียบุกพ่อป่ะสอบออกตรวจเจอสมกุลป่ะสมกุลดูชนะเหรอว่าละยินดีบ่งยำส้มกรุ๊ปองขนมอันนั้นกรุ๊ปลูกยักษ์มันเนาะอันนั้นลงจากตุ้มได้มีนบอดมีนที่นี้ยำส้มมีนตลอดการมีโครได้ป่ะแต่หลังยืนเทียดแต่คอมใครจะมีนใจกล้าหัน ผู้เกี่ยวกับใดยังอ่อยยังใจตามมีใจกล้าหันยำความจังเชี่ยวยำเชี่ยวตรงท่ายำใจเนี่ยสตาร์ครุปจัดอยู่ให้นั่งอยากดีเพียรอยู่บายลูกบันดิตปัญญาวันศาสตราจารย์ออกใจจะมีกำหนดให้นั่งเอาอยู่บอลท่าตระกาบอสนาวตาหลังวิ่งเกี่ยมเกี่ยบอสนาวตาหลังวิ่งให้เนี่ยต้องออกเนี่ยนุ๊ก แต่ดมลึกครับที่ประวัติออกเนี้ยท่ากวาดบันดังปีประวัติศาสตร์ชุบฮัลโหลดังท่าคณะปะเกียรติชนการมาปีเนี่ยนะบกกลนาเนี่ยบังเกิดใครจิตจุนศาสนาที่เนี่ยโชว์ไปกระไรให้ดังท่าคณะปะเกียรติชนนั้นเชียร์อายองเกี่ยวกับยุน ให้ยุนนั่งยืนดังกดดังออกเนี้ยดึกเนี้ยยมโดนใหญ่ได้ก็เวลาแต่ได้แล้วท่ายุนจังเลยแต่ได้ขึ้นมาเองให้โยบัสันเจียปัญญวันเนาะนุ่งดังจุบ้านนะท่าคณะปะเพียชนเจียจียุนจีเจ้าเฟียนเตียนลีปักใดให้โยบัสเอาจมูกเจ้าตายิงบัสเอาบันยิงใจอำนาจจมูกเจ้าตาบานละพอลไอจงกลอยแล้วก็บานละพอลไอให้ให้ยังจังดังท่าครองจำพอร์บอกกรมฝึกตาอันตรากาหนังจมวยหนังสมาคมหนังจรณาหรือก็คณะปะเซนเซนเจ็ดมีจำพอร์เวียดนามมีตุนนาเวียดนามจมวยเนี่ยเซนเซนเจ็ดมาตุปนังนะสมาคมดิฉันสมบองปอนนาทิตย์ได้จังมีจำบอล บาทสมออกคนให้สมจะเปรียบสัวดอลบองโอนแต่เมียนวัดแต่เมียนเด็กจีนี่บาทขยมนักก็มันใส่ได้บานกันในกรอยหยุดหยอบได้บาทแต่ขยมบานสตาร์กลองเมานักเคยท่าบองโอนต้องออกเคลียบานดีเจจะไปเรื่องจวนต้องออกเคลียนังคนไทยยืนมุ่นนังเอายวนเจนไปสกมาตามจุบอลบอกขยมนั้นแต่ขยมพร้อมรู้ในจมูกยวนบาทวิเชษยืนเตยสกอลสตรีปิดระบอกครูนเจียงจีบุญสันบาทมุ่นนังเอาอันระจีสกอลสตรีปิดระบอกขมา ให้กระลองเมาขยมเพลิงแตงเปียประวัติขมายมือจำนวนแตงแม่ในโยบายมือจำนวนชุนก้าบานปลาเปียซาคลาทาระบอบปลายปุยซาปอลปอดขยมมันเป็นการเชิงโลกปอลปอดเตะบานโดยลูกกอล์ฟนะก่อนมาเลยกระลองมาเฮ้ยบานขยมก็ชินแหละรงครูในขนมระบอบกัมพูชีเปียตะปไตยบัดบองปุ๊บบัดบองกรมครัวซาออสเตรเลียเนี่ยบานคนตายยิงสู้ท่าสอบไงเรียนปอลปอดเตะเรียนเคี้ยวสมพรในการอำนาจเตะเรียนเอียงสรีในการอำนาจที่สอบไงนี่ไอ้ก็ขมาย ชีวิตปวดรอดขมายสลับบ่อยสักการบพิษทำไมแต่เด็กน้องโกงการในโยบายจัดต่อได้ยวนกี่บานปนปองเล็บระบาดปฏิกรรมปุจิ้นดังรุมเรียบปุจฉาขมายรบตัวสวัสดิ์มาให้บาดโดยฉะนั้นยังมันตอนบานกว่าสตรีเปิดระบาดขมายตีโดยฉะนั้นสตรีเปิดระบาดขมายคือยวนตรงฮานอยแต่บุยกุดคือมันเมียนขมายนาเตี้ยที่ให้ได้สำคัญโดยโลกตลอดซ้อได้กว่าเตะป้อนเด็กน้องเรื่องระบบการปฏิเสธปฏิ คือกวาดตระบาลรัฐบาลบริการกรงจับคลุ้นตึกกัดโต้ในที่กรงลาเอรุ่ยจะให้แต่ยุ่นกับบ้านสำหรับกวาดความตึกประไปเรียนโดยลาบาดด้วยชนะบ้านในท่าเอาบองปูนต้องออกคณีปิจารณาบ้านต้มเมตากรมพระระบอบปลายปุยซักปอลปอดนิจพิษายุ่นโจรมาทั้งไงปั่มเปิลมากระร้ายุ่นปราบพิษานังตีมวยบาดตีปีเอาดังก้นทั้งไงปั่มเปิลมากระร้าชั้นเจ็ดสมบูรณ์โกลการนโยบายมีนบอกยุ่นเรียนตะปี ปีจำนวนจริงบาทมวยคือเอาขมายจองกำนุ้มจะมวยระบอบปลายปุยซักปอลปอดตีปีกระดังต้นทั้งไงผมเปิลมากระชั้นนำเจ็ดสมบูรณ์บาทนี่คือโกลการนโยบายได้ชวนบานผมเปิลไปเจียประวัติขมายในขนมชั้นนำมาป้อนผมบุญโดยเจ็ดสมบูรณ์บาทโดยฉะนั้นขยมมันอาจตรอมแต่ตัวในบอลสะระบอบยวนในบานเต้ขยมบานตามชั้นนำในมวยยวนบาทโดยฉะนั้นเอาไว้ได้ชวนเพื่อเพื่อสัตว์จะเบียดพลังเบียดแผ่นกาบอกเบียดต่างอ้อ แต่ขมายยังมือจำนวนปานนี่เจ้าโดยทางระบบปลายปุยซ่านี่เจ้าตามยุ้นให้กลายมาเทียบยังอันตราเพียซามุ้ยคือระบบกลุ่มมันนี่
กุมมันอีนั่งนึกน้องปิพบโลกยมกอมันบานเจียเนี่ยจะดังเจียปิจวะกอยได้ปัญท้ายยมส้มจะเรียบทางนึกน้องปิพบโลกเปรียบบานโดยจิปงมวนมวยจังเบียนปอซอหนึ่งปอกระหอมนึกน้องปิพบโลกเบียนละทิศไรนึกละทิศกุมมันอีละทิศกุมมันอีเบียนติดตามใบบอสเนี่ยดักนอมปฏิหิมวยหนึ่งมวยแต่กิโจชัดประกันนึกละบอสกุมมันอีบานโดยกุมมันอีจันเปกังกุมมันอีเฮรุสีบานคือกรมนี้ติดตามกรมรู้ระบบอนราชีตบ่าโดยเฉพาะประเทศยึงเนี่ยพระบาลโยจะลำธาประเทศยึงเจอระบบปลายการะบบกรมนี้บ่าชมส้มจำเรียธาเหมือนแมนเจอระบบกรมนี้เตะในศพหมายให้ก็เหมือนแมนเจอระบบละทิประเทศทั้งใต้ได้กรมนี้ในสระยุนเกกาเปียตกาเปียใดปรีประสากาเปียประเทศปรวนยุนต่างกรมนี้ในศพเชนเปกังกาเปียตกาเปียแดนสมดใดกรมนี้เชนเปกังในซอต่างแค่ไอ้สกมายจึงทาระบบกลุ่มนี้ออกตึกออกได้จิบุตรปรรถมาลดเตี้ยนึกก่องดังไฟเทียบรถโดยสัตว์เดรัจฉานโดยฉะนั้นเหมือนแม่นเทียระบบกลุ่มนี้สิบบาทโดยฉะนั้นสมัยบองโอนมาถึงอ้อหนึ่งเนี่ยนโยบายถึงอ้อกู้แต่กิจจานาสางวิ่งพยมสมหาระบบในสกมายเชื่อระบบปลายปุ้ยซักแบบทำไมนึกน้องสัตว์ตะวันที่มาให้บุ้ยได้ชวนปองปองเล็บตะบักปฏิกมาเนี่ยบาทระบบปลายปุ้ยซักวันตะกี้พลาสโดปีตะบงจอบกุลใสเกโยลทิพย์เชียร์สับไตใบยุ่นคลายเพชรโยมาปั่นล้อมบ่มพรมาเตะเชียร์นังอ่อนระเชียร์เอาโยลทักนงศกมาเมียนลทิพย์เชียร์สับไตเปิดประกาศเมียนคณะปะสองครัวเชียร์ได้โจตบอชนาวบาดยมมันหายเตะคณะปะจมตัวประช่างอ่ะนังก่อเชียร์ระบบพิศาบอยุ่นได้บานปราบยมทาเบียจัดตุกเอาอิศกมาเมียนคณะปะจมตัวเชียร์เรียงเราโหดบาดหลายนังยมมันปราบพิศาคณะปะจมตัวเตยมสมปราพิษาคณะปะซองครัวเชียดบาทปีพวกมาเยื่อบานโรงครัวดูชนะเติร์ดแต่เบียนคณะปะมุ้ยเติร์ดซองครัวเชียดยื่นบาทบาทดูชนะบาทให้ดูชนะยื่นเติร์ดดังทางระบบเด็กของสมัยมันเป็นเจียระบบปลายการะบบปลายกาโดยนักเตะภูมิเบียเตะภูมิเบียอำนาจปลายกาโยเทียนี่นักกรรมโยเทียกับมุ้ยลุกใส่อังสุติสามสุจีคนแต่ในสมัยเมื่อเจอระบบปลายกาคือระบบปลายปุ๋ยซ่าสำหรับขมายนึกแผนกากอปรามอันนั้นก็ขยมในขนมนั่นได้แผนกากอปรามบ้างสำหรับมนุษย์ดาวขนมรูปเทียบจริงๆสมัยเยอะได้เบียนปูลไปกระดาวไปไปหลายตั้งสี่รอบตัวสปอร์ตเมาส์ใส่กระดาวง่ายผมเปิดมากระดาปูลไปกระดาวปูลตึกมนุษย์ดูสำหรับเป็นรองจักรบ้างโดยฉะนั้นเบียนไปเจอบันเดอร์ปลาบอสไรทางในขนมสมัยมาเปียกการเทียบกระดาวยมส้มจะเรียบทางสกมายกระดาษตั้งปีกำนาแผ่นใดกระดาษมาอัดมีตะกอทะเลเต้อัดมีทะเลโดยเงินสกปรังในรูซีได้ตายให้ไปขมายมันได้สลับนองลงจากในประเทศไทยเกิดกระดาษได้แต่อัดเกี่ยวอัดมีสลับเต้ในสกยุนเกิดกระดาษได้แต่กรรมกรขมายอัดมีสลับเต้ให้เอาไว้สลับในแต่กรรมกรในนองลงจากในนองประเทศกัมพูชีเนี่ยปลดไปกระดาษปลดตึกยมส้มจะเรียบทางชั้นไปสมุยไปสปีนึงเกิดบานไปชั้นมาสายหรือตามตึกเดียวใส่โกกับใบพักตึกเตอร์เพื่อเอาเรียรู้มนุษย์พักเตอร์คือท่าต้นปูเบียนสองไงมนุษย์อายุเชียงทรายสักน้ำต้นปูเบียนชื่อกระเปียเอาหายบาทบาทโดยฉะนั้นยมส้มจะเรียบดอยตัวตัวคนนั้นจ้ะบาทให้เจี๊ยบที่ใส่เสื้อเจี๊ยบยมส้มบาทโดยเจี๊ยบในไงตีมาเพย์ปีเวจิก้าปีปอนตอบบาทหรือปีนตอบไปเจี๊ยบบาทกรอนตะรถจนเคลียงอบเหมือนเจี๊ยบรถไม้งอบเตียงเนี่ยได้ความโตขณะปาปีชนกัมพูชีสลับเตียงขณะปาสังครูชีสสลับถังอ้อบ่าโดยเฉพาะสมัยยืนกูจะเกิดปิจารณาหลังเป็นบ่าคือถ้าสลับชนะนะโดยเฉพาะยืนกรมปราปีระบอบปลายปุ๋ยซ่าปอลปอดปุ๋ยยืนอัดตอนสกอสใส่เปิดบอกไม้ยืนยีตามเพียสายุนบ่าเอาดังคนไทยผมเปิดมากราบ่าโดยเฉพาะที่สำหรับยืนถึงหลอดหดมาโต้ไงนี้อัดเบียนปอลปอดอัดเบียนอินสรีเต้ยืนกูเกิดปิจารณาหลายนั่งมันแมนที่ย้อมกันเจิงหลับเนี่ยอกระติจุนได้สำหรับมนุษย์เท่มากปัญญาจังเอาอกระติจุนได้จิตจุนจอดเจ้าเอาถึงนู้กัดโตหรือน้องรุกเพียบมวยได้มีเพียบจุดพอตรมตรึแต่ตามชักบ้าประบออันระเชียดนึกที่กรองลายประเทศฮอลลังประเทศทำไมเอาตอนเบียนไอกระเรียกประกาศตลาดกาโกนกัดน้องตกทำไมให้ไอตลาดกาโกนกัดเบียนไอกระเรียกอัดเบียนเต้เรื่องตกทำไมตั้งแต่เรื่องตกปานิมิตเรื่องบ่มพรในประเทศเชียดนึกอันระเชียดออกอัดเบียนกาประเทศบ้านดูชนะดิบาร์สันจีเยื่อดิเจื่องกาบอชนาวตาหลังเวงตัวทาพร้อมเด้คณะปาปีจนกัมพูชีได้จีชนอนอุปกรณ์จมดูชวนเนอะให้หาทางคณะปาปีจนกัมพูชีจมดูมกองกาเลยที่กรงฮานอยบ่า
มันแม่นลูกคนสายนั่งกอดจองอ่านวัดไอ้เธอสั่งจะได้ส้มกับเอาโยเรื่องขมายหนึ่งขมายอัดเบียนได้เรื่องขมายขมายสมัยเรื่องขมายนั่งบอเซยุ่นเปลี่ยนเปลี่ยนสำรับขมายบ่าอัดเบียนเรื่องขมายขมายดิลูกคนสายก่อนที่จะเนี่ยอ่านวัดแต่ตามแผนการหรือบอยุ่นแต่อ่อบ่าโดยที่พยมจะด่าบ่าพยมมันจองดีเย่ได้บ่ามุ่นนั่งประชุมนี่ยุ่นได้เอาเยอะเย่ไอ้ต่างอ่อรวยเอาให้เก็บเม็ดเอาเยอะนี่ดีเย่ตามอ่ะไปแต่ยุ่นจัดจองนั่งเต้บ่า ดูชนะคนสายควรที่มนุษย์มาเนี่ยได้ยุ่นตกจัดจริงๆให้เอาอันวัดแต่ตามแผนการแต่ระบอบยุ่นได้เรียบจำบ้านบ้านดับใบกับเอาเยอะไปเวดีเวงเฟสจิตติมาจับนี่ยมก็สมสู้เตอร์ทางรถไฟบรรณาก็โดยเจียโลกอุจจลและบ้านบางการเลยขณะกรรมการกรมประชาอันตรการนี่สมเอาโลกบ้านไปยุ่นลอยบ้านกับบอกกับไม้เด็กน้องขณะกรรมการกรมประชาอันตรการนี่ของบ้านสมอคุณมาเชิญชมสมภาษีมิโครอัลลูฟทีนอุจจล ได้ที่ที่ในชาลนาปฏิวัติการชุกหรือเซ็นส่งเชิญมาสมอคนสำนัวโอนบุญบนหายนังโอนขายกิตาสดับสมได้หายนังลักตะดาลมโนสินจตนาขังขนองกิตาสัตย์ใจเนี่ยสลันเจียบานในตาเจตุแปลงสนองใส่ปุ่ยยึงปุ่ยยำไอ้นังออกมาตัดเชลยาเต้ยำอัดเงินบ่มนองไอ้จักรัน อำนาจจะสลบขมายเจ๊กิตาอย่างไรแต่เธอไปบัวมีตะพูมหรือบ่อเยื้องนำใบโกนใจเยื้องแต่ไงไกลย้ำในเย้ปีเรื่องมวยเร่งโอนสัวท่าและกินลำเนื้อเหลืองเย้บัชนาทลางวิ่งจะบอกย้ำแล้วขนมกรอบคันปะในวัดกาชุกนึ่งกรอบคันกรอบประชาเจตอันตรากาคือจะก่อระบายระบายปวดปะประชังได้บ้านในท่าคนแท้นเย้ให้ทำมันจ่อเต เรียกบอกเก๋ได้แต่งตั้งเกทเวเจนนายกรัฐมนตรีได้ปฏิบัติการชุกให้ท่าสภีเจ้าบังการรัฐบาลเจ้าการนายกรัฐมนตรีเจ้าโดยชนะจำอัดเชื่อเตอันนี้จะก่อระบายระบายยุนระบอบคอมมิวนิสต์ระบอบหุ่นเซนนายโยบายชนะชนะถ้าปฏิบัติการชุกนักการประชาเจตอันตรการนั้นบัชนาวดิเตจะบัชนาวดบัชนาวดในตำแหน่งการที่ใบตำแหน่งการที่มวย ยังรุมล้มระบอบปลายกาสันในตัวในที่ก็เกลือรุมล้มระบอบปลายกาลีบีก็เกลือรุมล้มระบอบปลายกาเอซิปก็เกลือรุมล้มระบอบปลายกาสกมายยังยมยวนหายหายนั่งปลายกาตัดเตี้ยโดยฉะนั้นเวทไรแต่รุมล้มเวทไรแต่ดันยวนคือทางเรื่องยังแบบทุนเจียงในภูมิเมียตัดเตี้ยภูมิเมียควันปลายกาเต้แต่เฮียนในปลายกาไอจังแต่แต่เกิดสลายเจ็ดเก อุติหอเอระโลกสดามหุสันปลัดกากรรมตั้งเกศหลังเจ็ดเกศยกโกเวตังเพื่อเจออนาณิคมตัดเจ็ดดังฉะนั้นยกบอลปวดปฏิวัติการชุกให้นักกรรมปรึกษาอันระเจ็ดตีมวยเพื่อการจะมวยประเจี๊ยดดาวิประเจี๊ยดดามใบประเจี๊ยดบ้านในท่าบ้านดำนักการตีใบดังยวนหอยดังระบบรายการบ้านหอยเรียบจำสถาบันทำไมหอย ได้อายเทนเนียไอเกเรียนังการระบาดลัทธิปฏิเจตไตรระบาดปฏิเจตขมายบานหายอันนั้นหายบานยังนอมคณิบอชนาวด์คือทาละฮดละทาตีมวยโดยปฏิเสธทำไมเนี่ยเป็นนิจีเอจิลิบีนั้นเกบอชนาวด์เป็นเพียรทำมันดุนเป็นนิจีนั้นจำบานเพื่อทำทำนั้นเพียรทำนั้นนั่นคือใส่สำนักเรียกกำแต่มกเอตีมวยแต่เพื่อรักษาทำนั้นทำไมปีพัว รัฐธรรมนูญนั่นคือมนุษย์เทวดาเกิดเทวดาสำรับแต่ตามกาวิวัฒน์ระบบปิจิจิตในมวยในมวยในหายยืนลองเพียงในยีตัวไตทาเจียฉบับทอมาเจียนน้องฉบับทอมาเจียนนั่นคือฉบับยืนเจียมนุษย์เวียนเวียนเนี่ยทอหรือก็ฉบับนั่งแต่ตามมนุษย์จังเต้ปัตย์การนาเกี่ยวฉบับทอว่ายืนนั่นแต่ดักจะฉบับอันนั้นบานกระหายแต่ฉบับในสเตย์ลอยกรีดอุติหอตา ปีนู่นมาดอนเนี่ยจะนอนขยำไม่จะมันได้เลยถ้าใส่ใส่สลายใส่ใส่พอสลายพอเต้แต่เลยนี้พอมาเชียดคือถ้าครบสกครบเต้เอาให้เลยนี่เฉินนะเฉินเพี้ยเฉินมันตอนออกเต้เพี้ยเฉินมันตอนออกเต้เกออันนี้อันเมียนใส่สลายใส่พอสลายสอจิตฉบับสเซ่ครบพิมพ์มันจิตฉบับพอมาเชียดจังให้มันท่าครบประเทศต่างออกครบประเทศต่างออกเกตรายจะต่อสู้ลำไปเพื่อฉบับพอมาเชียดนึงเอาเจ้งจะฉบับสเซ่ จังให้บ้านเจนเออร์รบประเทศมาไพ่ผมไปนั้นลำไปเอากระรบฉบับทอมมันโดนเออร์รบเนนาโจล
ក្នុងអឺរ៉ុបអ្នកឯងត្រូវមានកិច្ចករណីកិច្ចមួយកែប្រែធម្មនុញ្ញរបស់ខ្លួនឲ្យស្របទៅតាមធម្មនុញ្ញអឺរ៉ុបអញ្ចឹងហើយបានជាប្រជាជាតិអ៊ុយក្រែនបះបោរបះបោរឥឡូវខាងក្រុមលោកប្រធានរដ្ឋាភិបាលនូកូវីតហ្នឹងក៏ថាមិនចឹងលុបទៅលុបច្បាប់ដេញកម្រិតរឿងបាតកម្មពពាត់ស្រុកខ្មែរចឹងបាតកម្មតែលើប្រមាណអ្នកឬក៏ស្អីស្អីហ្នឹងយកទៅដាក់គុកដាក់គុកឲ្យធ្វើបាបអីដូចគ្នាទាំងអស់ដូចស្រុកខ្មែរទាំងអស់មានផលអរថាធម្មលុញហើយចេញច្បាប់មួយថាកុំឲ្យលើពី9អ្នកធ្វើបាតកម្មយុវជនយើងដេញមិនយល់ឥឡូវយើងនាំគ្នាធ្វើ3អ្នកមើលទៅជៀងបែបមិនទាន់បាន4ផងគេចាប់បាត់ទៅទៀតឃើញទេដូច្នេះច្បាប់នឹងគេអត់គ្រប់ច្បាប់រដ្ឋធម្មនុញ្ញទេគេអត់ទេហើយដូច្នេះដំណាក់កាលដែលថានៅក្នុងបដិវត្តការជួបក៏ដោយនៅក្នុងក្រមព្រឹក្សាចិត្តអន្តរកាលក៏ដោយគឺថាមានកលែងមួយដែលត្រូវយើងត្រូវជ្រើសរើសរដ្ឋធម្មនុញ្ញថ្មីគេថារដ្ឋធម្មនុញ្ញថ្មីហ្នឹងគឺថាយើងតើប្រជាជាតិគេចង់បានរបបយ៉ាងម៉េចទោះជារបបប្រជាជាតិនិយមក៏ដោយដូចទៅនៅនេះនៅអង់គ្លេសនៅអេស្ប៉ាញរាជជានិយមមែនតែគេគោរពសិទ្ធិសេរីភាពរបស់ប្រជាជាតិគេរបស់ប្រជាជាតិគេយើងតែធ្វើរដ្ឋធម្មនុញ្ញមួយហើយយើងដាក់ជាប្រជាមតិទៅតែឲ្យប្រជារាស្រ្តត្រូវតែយើងត្រូវតែតាមផ្លូវហ្នឹងត្រូវតែតាមផ្លូវហ្នឹងរហូតដល់គេសួរចេះទៀតមានប្រទេសខ្លះខ្ញុំមិនរាប់ឲ្យអស់ទេអ្នកដឹកនាំធ្លាប់ជាកុម្មុយនីសផ្ដាច់ការអអក្រិតជនក្នុងគណៈបកនឹងច្បាប់ដែលគេមកក្រោយគេប្រាប់ថាគណៈបកណឯងអក្រិតជនចេះចេះដូច្នេះណឯងអត់មានសិទ្ធិមកបោះឆ្នោតទេដោយប្អូនមានប្រសាសន៍មិញថាគណៈបកប្រជាជនណាគណៈបកប្រជាជនអក្រិតជនក្បត់ជាតិអីអីតែឲ្យមកបោះឆ្នោតជាមួយទេបើយោបល់ខ្ញុំគឺអត់ត្រូវឲ្យបោះទេគឺក្បត់ជាតិអីចឹងហើយអក្រិតជនអីចឹងហើយគឺថាអត់ឲ្យបោះទេប៉ុន្តែខ្ញុំម្នាក់ឯងមិនអាចសម្រេចទេតែបើប្រជាជាតិទាំងអស់គេថាប្រជាជាតិទាំងអស់គេថាសាធារណរដ្ឋយើងទៅតាមទៅប្រជាជាតិគេអស់គេនៅស្រឡាញ់ប្រជានិយមយើងនេះទៅចឹងហើយបានក្រុមប្រឹក្សាជាតិអន្តរការមាន3ដំណាក់ទី1យើងនាំគ្នាយុទ្ធសាស្ត្រធម្មជាតិយើងប្រជាជាតិយើងនឹងត្រូវការឯករាជ្យអាចារីគេត្រូវការឯករាជ្យចេញពីបារាំងដូច្នេះយើងនាំគ្នាត្រូវតែបះបោចង់បៃដៃតទេគេត្រូវបះបោអញ្ចឹងបានដំបងទីមិញខ្ញុំជំរាបបងប្អូនថាមហាធិបកុនធីគាត់ថាអសហការពេលនោះមានតែខាងជើងអង់គ្លេសអង់គ្លេសជាចក្រភពមួយគេថាចក្រភពនោះធំណាផែនដីនោះអត់មានកន្លែងណាកន្លែងណាក៏ជាប្រទេសរបស់អង់គ្លេសដែរអត់មានថ្ងៃលិចទេគឺថាថ្ងៃរះតរហូតវាចប់ប្រជុំវិញនេះចឹងទៅលោកមហាតកន្ធិថាអសហការកុំទិញខោអាវអង់គ្លេសយំលក់នៅឥណ្ឌាអំបិលធ្វើអំបិលឲ្យគេឲ្យបង់ពន្ធឲ្យរដ្ឋការឥណ្ឌារដ្ឋការអង់គ្លេសគាត់ថាកុំបង់ពន្ធយើងធ្វើកុំបង់ពន្ធគឺថាកុំគោរពច្បាប់កុំសហការកុំទិញខោអាវមហាតបកទីប្រាប់តាឥឡូវយើងស្បាញ់ខ្លួនយើងមានកប៉ាស់មានអីមកកណោនៅស្រុកឥណ្ឌានោះស្បាញ់អីចឹងទៅដូច្នេះខ្ញុំនិយាយតាសមហាតបកទីមួយតែគាត់យូរហើយយើងមកអនុវត្តនៅស្រុកខ្មែរក្រែងលោវាមិនប្រសិទ្ធភាពយើងមើលទៅខាងសហរដ្ឋអាមេរិកឬក៏ខាងអាហ្វ្រិកខាងត្បូងលោក Nelson Mandela មនុស្សដូចគ្នាគ្រាន់តែពណ៌ខ្មៅហើយជាជនដើមនៅក្នុងអាហ្វ្រិកខាងត្បូងទៅទៀតរឿងអីយើងប្រកាន់ប៊ីសមួយកាមួយជិះតខ្មៅដល់ខ្មៅសដល់ខ្នោសនៅរេស្តូរ៉ង់ភោជនីយដ្ឋានចូលទៅដល់ខ្មៅខ្មៅដល់ខ្មៅសដល់សអាហ្នឹងច្បាប់ធម្មជាតិអត់ត្រូវប្រកាន់ចឹងទេដូច្នេះមើលនៅសុនបងដុល្លារហ្នឹងជាមលិសនយោបាយអ្នកនយោបាយមកជាប់គុកយូរជាងគេ28ឆ្នាំនៅក្នុងគុកនោះគឺថាគាត់ទីផុតគាត់ផឹងទៅបានចេញជាច្បាប់គេលុបមកបាត់ចោលតែនៅអានឹងវាសង្ស្អាតអាស្រ័យទៅការសម្ពាធអន្តរជាតិដែរ
ันประชิดเกมดักสมเพียรแมนเทสเกมันรอซีจมวยเกมันเพื่อจมลุ่นจมวยเกมันดักในตู้จมวยไอจังแต่ขมายยังก็เถียงจังได้ขมายยังละอ้อนน้ำเมียนกันปรองเปลี่ยนมาไปไปตะลามปอนบนในกายมวยเมียนอังกาสะปชีจิตเมียนไอจังก็ท่ายังเถียงแต่บ้าเบาต่อสู้ต่างอ้อเนี้ยขยำจมเหียบทายยังกลัวตาโมตนาเพียบเราสลบขมายกิเลสคลาดใจอับตอนรวมคนนี้แต่มันตัวตะเคียนไปก็ใส่แต่ละลายใส่ทนทานไอ้จอดเชงเตอร์ไอ้จังสมาคมกูท่ากูจังเธอไอ้กูเทินดังไงไอ้ท่านอีผัวให้กูลือปัดแมนตาปัดวัดกาชุกนั่งแมนต้องออกเลียเต้แต่ลือปัดวัดกาชุกการลงมอมลองโดนจับปนตะเนียเกี้ยไอ้กูรูปขมมอีผัวมาช่วยสมบกขมมไอ้กูปากกาชุกคือถ้าเก็บแบบยอมแบบไอ้ฉันคือถ้าคือกูประกาศชกนำไปรบดอกเพราะคางยอมบพาไอ้จอปนเรียกเกียไอ้นั้นคือกูประกาศชกวิจิตรจีบอักมนัดนั่นวิจิตรจีบอะไรนั่นมาภายใบนั่นคือกูประกาศชกรูปงบอลไปละให้เนี่ยเยอะมันพญาลอยตื่นเอาลูกบอลไปตามระยะยอมคลาดบังไสนาตาลีนึงไปรอยดอลลาร์ชมพญาบาลแต่ปปนลูกบอลไฟนึงก็เทลโฟนมาออกกลละหนึ่งละยังเตยบ้านในท่ากำนัดได้ยืนไปช่างนึงไปชุดเชียบให้แต่ชุดเชียบช่างมันดังใจยังไงนะตัวเต้โดยฉะนั้นให้นาบริษัทหนึ่งเกิดทักคลังจึงเยอะเกิดลือแต่ยืนกรมประชาเจริญอันตรากาลใจหายเจ้าอู้เป็นจับยังไม่ยังไม่ยังไม่คือทาจำทากับนักนั่งไปถ่ายตาเติมมนน่ะกับนักนั่งถ่ายเติมมนน่ะขนมกาบังการเราตีปรึกษาจิตอันตรากาลนำไปที่จุดนู้ช่วยดอกจิตขมายหนึ่งเรียบจอมตีปรึกษากรุบจวนธนะนำไปช่วยทวยานาดอกใส่ปัญหาสับไงดอกปจิจิตขมายนี้ดิฉันเลยเขียนบาทสมอกุลจิตพิเศษสมอคุณดอลประสองอคุณดอลบองโอนจิตขมายทั้งอ้อได้บานโยชตุดาสับให้ได้บานในจึงโมกลงการร่วมประชุมทั้งอ้อนี้ในทางนี้คือท่าสมอคุณอย่างชราอันในกัปปะกาให้ยึดสังคมท่าทางอนาคตยึดหนึ่งบานจุบในจิตทำไมมันเอาจิตเล่าไอประเทศกัมพูชีจิตประเทศดอแซนกมสัตว์บางยึงให้หนึ่งยึงทั่วกาก็สร้างจิตก็สร้างมิตรภูมิบ่อยยืงยืงหนึ่งทั่วการะสาตึกระสาใดระสาเปรย์ระสาพนมระกาวัวสมบทโจรสากรบแบบอย่างแต่อ้อได้จีรบ่ดูนตายืงได้จีรบ่จีดยืงเอากุ้งวงมีนองโกวัดหนึ่งกษัตริย์โบราณกรบแบบอย่างแต่อ้อได้เราลือตึกใดระบ่หมายยืงหายหนึ่งยืงกำจัดเราจุนเปลี่ยนจีบิสัยตีดคือบอร์เตชเลียนปีนมีนยูนหนึ่งอายองเอาพดไปตึกใดยืนหายิงยืนรีบกะจอมกะบอชนาลาวิ้งดำไปเรื่องโรคเนี่ยดังนอมได้มีนสมัติพิบครุกร้อนโลกาครุกรุนโก